আইও ভাইসাব। আইও, বউক্কা। ইয়া, ইয়া, ইও করলা কিতা? এই আমার নয়া ফ্লোরো ফালাইলা ব্রিকটা। কোনো সমস্যা না, একটু বলিবা না। তা আসলে আইউক্কা। কই মেহেন্দি ভাই কই? আইরা, ডাক দিমু না আমার। যাও, তো ডাক লইয়া যাও। যাও। ইয়া কই বলে, তোমার ঘুর ঘুর হয়ে গেছে। আচ্ছা। যাও, আমরা বহুত পুরানা খাতির। ও মামা, মামা কই রো? সালাম আলাইকুম। সুজিনি। ও মেহেন্দি ভাই, বও। ভালা আছো নি? কিতা খবর? বও। করতে? বও, বও, বও। বও, বও, বও। তো, শুনলাম ভাই বিদেশ থনে আইছইন। কইছে দেখতে আই। কিতা খবর আপনার? ভালা আছইন তো? ওই সুজি, আইলাম তো বিদেশ থাকি, মিডিলে তো বিদেশ বুঝো না নি। ও ঘর অখান, ও তো বাগনারে দিছলাম দায়িত্ব। তো বাগনা কিতা তাই কিতা করে, মিডিলে তো রুজি, তারে দিল, আমার তো আর কেউ নাই। বাগনা ছাড়া তো এখান তো আর করানির মতো নাই। ও পর্যন্ত অখান করছে। ভাইয়া দেখলাম আর কি। সুন্দর অইছে মেহেন্দি ভাই। মাশাআল্লাহ। ভাবির অবস্থা কিতা? কিতা কররা, ভালা আছইন নি? ভাবিরে দেখি না, বার অইলা না, না শরমাইরা? তাই তো গেছইন। কে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ই কিতা কও মেহেন্দি ভাই? ইতা এক করুণ কাহিনী রে। বিয়া করিয়া তো বিদেশ যাওয়াও লাগে রে ভাই, না গেলেও অয় না বিদেশ তো, আর হকল সময় আওয়া যায় না মিডিল ইস্টর বিদেশ। তো এর মধ্যে তাইন বাপর বাড়ি যায় না, বাপর বাড়ির যে প্রেম এখান কেন তো আমিও জানি না। ই ক্ষতিটা তো তুইও করলে রে ভাই আমার। মেহেন্দি ভাই, বুঝছি মেহেন্দি ভাই, তো বালা করলো কে আল্লাহ আর বাদ করলো কে আমি। ঠিক আছে মেহেন্দি ভাই, আমি মাতিয়া দিছিলাম, আমি তো জানতাম না মেহেন্দি ভাই। বুঝছি তোর ভাই, ইগুন আমার কপাল রে ভাই। কপাল। কপাল, কপাল। সবখান যেতাউ করইন আল্লায় ভালা লাগে করইন, আপনার কুন ভালা দেখুকা আছে। মেহেন্দি ভাই। ভাই, কও। এক কাম করুক্কা। তাইন গেছইন গি যাউক্কা গি। অয়। এক যাইবা, কত আইবা। বুঝছইন নি? ও মেহেন্দি ভাই, বিয়ার কাম করিলাও। ওই সুজি কিতা করতাম চিন্তা করি পাইরাম না। ইতারে ভাই বুঝস না নি, মন মানসিকতা বালা নায়। আগরগু গেল গি বনলো না, দিলিলাম বিদায়। মন্দ না, তুই তোর আগলা খান। কেন তো জানি। পরে তুই এগু মাতিয়া দিলে, ইগিয়ে কিতা করলো রে ভাই, গেল গি আর গেল রে ভাই। এগু ফুড়ি আছে মেহেন্দি ভাই, খুবই সুন্দর। সবে খালি মাত্র মনে মেট্রিক দিছে, বুঝছইন নি? বাপ গরিব, পড়াইতে পারের না। খুব সুন্দর। অখন যে আবার করতাম, কুন মন মানসিকতার অইবো, কিতা অইবো, ইলা আমার তো আর বুঝস না নি। চিন্তা করিও না ভাই, দেখিয়া নিয়া বিয়া করো ভাই। মনো করো মানষে তো ভুল বারবার করে না, একবার করে। বান্ধবী শুধু আবার কিতা? আমি আছি মেহেন্দি ভাই, তবে মেহেন্দি ভাই আমি গ্যারান্টি দিতে পারতাম নায়। এখান করবার দেখিয়া নিয়া করবায়, খবর অন্তর লইতে অইবো তুমি তোমার। দেখিলা সত্যি। তোমার তো বাগনা এগু আছে। তারে দিয়া খবর লও আইবায়, ফুড়ির কুনু সম্পর্ক টম্পর্ক আছে নি? দেখলে তো আমার বাগনায় দেখাশোনা, এখানে দেখা যায় তো। তে আর কুনু টেনশন নাই, তার কুনু টেনশনর কথা নাই। বুঝছো নি? দেখি। মাতিলাই। দেখিলা আর কিতা করবে, তুই যখন কইরে বলে। একলা থাকবা, একলা বন্ধু, সারা জীবন রইছে। দেখিলা, তে আর করতাম কিতা তে? এগিয়ে এগিয়ে করে ঢুকি গেছইন গি? আর তুই যখন কইরে, দেখিলা তো। বুঝছ না নি? ও মেহেন্দি ভাই। হ্যাঁ। অখন মনে করো, যাইতাম তো, বাক্কা দূরই যাওয়া। গাড়ি তো দুইখান বদলানি লাগবো। পয়লা সিএনজি গেল হামিয়া, বাদে বাজারো গেল হামিয়া, রিক্সায়ও যাওয়া লাগবো। দেখিলা, যদি বালা মানষর ফুড়ি অয় রে ভাই, বালা এগু ফুড়ি দিলা। তো ভাই আইছি বিদেশ থাকি। এরপর তো খালি আতে যাইতে পারতাম না। মেহেন্দি ভাইর ফুফুর ঘরো ভাই, আমি যাইমু, বুঝছইন, খালি আতে যাইতে পারতাম না। সমস্যা নাই রে ভাই, ইটা তো আমি আছি বিদেশ থাকি, এবারে খালি আইছি না রে ভাই, যদি ব্যবস্থা করলে আসতে তো আর আমি কালকেও যাইমু মেহেন্দি ভাই। দেখিলা রে। তে উঠি যাই মেহেন্দি ভাই। হ্যাঁ, উঠি যাই, যাই, যাই। তো মানি ব্যাগ লগে না, নাই? বুঝো না নি, আমি তো আইছি এমনে, ওখান মানি ব্যাগ তো ঘরো তো। গেলাম কি না আমি আজকে গিয়া বা কালকে গেলাম কি না? ওই, যাইবা কি যাই? এবারে যা চাই রে মামার মানি ব্যাগটা লইয়া চাই রে। যাও, যাও, বাগনা, যাও, যাও। আমার বুড়ো ভাই ভিতরে দেই দে রে। আমারে ভাই ডাকে রে, ভাই নাই, চিনে না মনে হয়। না, আমি চিনছে নাই। হ্যাঁ, তো উঠি যাই আমরা? ওই, আও, বাড়ি যাই। আচ্ছা। যাই, বাগনা, বাগনা। আও, মানি ব্যাগটা বাদে দিলে। আমি আজকেও যাই রে। আচ্ছা রে ভাই। মামি, কুনু সমস্যা সমস্যা নি গো? নতুন জাগা তো গো মাই আইলায়, বুঝছো নি, এক জাগা থাকি আরক জাগাত। একটু সায় সমস্যা তো অইতেউ পারে। আর অসুবিধা নাই, সায় সমস্যা অওয়ার তো আর কুনু কথা নাই, আমি তো আর আছি, বুঝছো নি? যেবলা তুমার যেখানো যেখান লাগে, বুঝছো নি, কইবায় আমারে। আমি আছি। ইয়ো, অউ টর্চ তো বালা পাও শিওর, ইখান জানি। আমার গেছে লাগের, মুখে চাইলে বুঝতা পারি। ইয়ো, আচার আনতাম নি মামি, খাইবায় নি? তো অইছে, ভাবি কিতা পছন্দ অইছে নি? সুন্দর অইছে রে ভাই। মোটামুটি। তে ইয়ো, বইটার বইটা কিছু আর মনে। এটাও যদি না হয়, তে আমি শিওর মামি, তুমি তেতইর আচার কিন্তু ভালা পাও। আনমু, সমস্যা নাই, বুঝছো নি? আর তো, বুঝছো নি, আমার মামার মুখে দিয়ে একটু খেয়াল নজর রাখিও, বুঝছো নি? বেটা তো আর বিদেশি মানুষ, ফরেনার মানুষ, বুঝরায়। যেবলা আল্লায় টিকায় আর কি। ইটা তো ভাইসাব কওয়া যায় না, বুঝছো নি? হায়াত মউত তো যেলা কওয়া যায় না। বিয়া শাদি অলা এক জিনিস, বুঝছো নি? ভালা পাইয়া বিয়া করিয়া থাকতা পারে নি কুনু আল্লায়। ঠিক রে বা। ছাড়াছাড়ি করা লাগে। হয়, হয়। আবার দেখা যায় সারা জীবনও থাকে। আল্লায় ইটা তো মালিক তাই অইতো বা। ওই, তে ভাইসাব, ইয়ো কিতা, যাই কি না কিতা? ওই। আইমু নে। কাইল পরু লাগাত আবার আইমু নে, ইয়া দেখিয়া যাইমু নে। যাই কি? ওই, যাই, উবার, ভাই। না, যাওয়ার না, দূর উবারে ভাই। লাগতো না বা। তুই খুশি থাকলে আমি খুশি, বুঝছ না? হয়। যাই কি? ও, আইস, মাঝে মাঝে আইস। আচ্ছা, আচ্ছা। আর আমার বাগনার ভাই একটু খেয়াল রাখিস। কিন্তু তো দাদা, এই তো আমি গেলে কিন্তু বাগনা তো। আচ্ছা, আচ্ছা, ঠিক আছে। সালামু আলাইকুম। আচ্ছা। ওকে ভাই সাব। ওকে ভাই। যাই কি ভাই সাব? আচ্ছা। ইয়া, মিডিল ইস্টর বিদেশি যে কইতায়, 200টা টেকা দিছে। দুই দিন পরে যাইবা গিয়া, আর হকল দায় দায়িত্ব তো আর আমার উপরে। দেখরায় তো মাই জানি না, ও আইছো না, হ্যাঁ? দেখবায় নে আস্তে আস্তে বুঝবায় নে। ইনোর হকল দায় দায়িত্ব আমার মামুর বাড়ির, বুঝছো নি? আমার নানা মারা যাওয়ার পর থাকি হকল তো আমার কাছে আইছে। মামুয়ে আমারে হকল দায় দায়িত্ব দিলাইছইন, বুঝছো নি? আমার মামুয়ে আমারে বিশ্বাস করইন খুব বেশি, বুঝছো নি? আর বুঝরায় তো, আমি তো আর একটু ইয়ো, টান শিয়ান ফুয়া, দেখিয়া তার মামুয়ে আমারে হকল দায় দায়িত্ব দিলাইছইন। কুনু সমস্যা অইলে কইবা। এরা আতিক। ই মামা। মামা, ইনো কিতা বেটা বাগনা? না, কই মামির লগে, কই মামি যা, বারইয়া যা, বারইয়া যা। তো মানুষর দেখাশুনা কর কিতা, একটু কাম কাজ কিতা, ওটা আটকিছে, যা। আচ্ছা মামা, তে যাইরাম মামা, আমি। আচ্ছা, যা। আচ্ছা মামি, তে যাই কি? আসসালামু আলাইকুম। আচ্ছা, যা। দেখো, বাগনা, এগু তো সিধা নিবি আমার। আইয়া তার মামির লগে অনো বই থাকছে এখন। কিতা করে? দেখো আমার বাগনা এগু একবারে আড়ুয়া। মামির আন্দা তো ইয়ে গল্প করে। মামা ইয়ে হইতাম নি, তাই সিধা একবারে। তো কিতা অবস্থা তোমার? শরমাই রুয়ে নি, তা শরমাইতে হয় না। হকল খবর তো আগর জানো। তুমি ওলা সাবধানে থাকবায়, খেয়াল নজর করি থাকবায়। ও বাগনাও আমার হকলতা আর কি দায়িত্ব, বাগনারে দিলাইছি হকলতা দায়িত্ব। বুঝছো নি? একটু সাবধানে থাকবায়, যাতে মান সম্মান থাকে। আর আমি তো যাইমু কি, যে টেকা পয়সা যেটা লাগে তোমার, বিদেশ থাকি আমারে কইবায়, আমি সবটা দিমু। তোমার চিন্তা করা লাগতো না। বুঝছো নি? আমার সংসার খান যেলা ধরিয়া তা রাখতায় পারো, মান সম্মান যেলা থাকে। আমার বাগনা, আমার ফ্যামিলি খান যেলা থাকে আর কি, বালা থাকে, সুন্দর থাকে। পিছনর কাম তো হকলখান তোমার জানা, জানিও আইছো। আমি তারে কইয়া দিছি, কইয়া একবারে। এখন ও তো সিধা, এগুলো সিধা বাগনা, আইয়া তোমার লগে গল্প করে। তুই একবারে সিধা। আমার সম্পূর্ণ ফ্যামিলির দায় দায়িত্ব বাগনার আতো। একটু সুন্দর অইয়া চলবায়, যাতে মান সম্মান যেলা থাকলে আমার ফ্যামিলি খান সুন্দর থাকে, তা দুর্ঘটনা যাতে না পড়ি, বুঝছো নি? তে তুমি তো চিন্তা করো মনে, তা জবর, এই যে বইতা আছো, ইলা কষ্ট না নি? হুতো, অনো রেস্ট নেও, সমস্যা নাই। আমি আই বাড়াতে দেখি, তা কই গেলা। এই, কুনুগুন আইনি বে, তুমরার ভাবির গেছে বইতা নানি বে, এই। ইয়াসমিন কই বে? তা গেলা কই বা, অকলটি, তা এ ভাবির গেছে বইতা। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। ভাই সাব, ভালা আছইন নি? আছি আলহামদুলিল্লাহ। অখন ঘটনা অইলো গিয়া ভাই, আপনে তো বিয়া শাদি লাগাইয়া দিলা। ও দেখলাম এদিনকু মেহেন্দি ভাই বুড়া বেটার এখান বিয়া করাইলা, অত সুন্দর কইন্যা, হে? আমরারে কিতা ভাই চয়েস চয়েস লাগে না নি? আমরারে পারইন না নি এখান বিয়া করাইয়া দিতা, হে? ইতা কিতা কও, হ্যাঁ? আমি বিয়া লাগাই দেই মানে? আমি কিতা রায়বান্ডি না কিতা, হ্যাঁ? মেহেন্দি ভাই অইলো আমার মামুর ঘরর ভাই, দুঃসম্পর্কর মামুর ঘরর ভাই। তানর আগর বিয়ার একটা অ্যাক্সিডেন্ট ঘটি গেছে, এর লাগি আমি পরিচিত একজন, অউ চাচার ঘরর ভাই, তান ফুড়ি মাতিয়া দিছি। হ্যাঁ, তুমারে বিয়া করাইতাম মানে কিতা কইতা হেরায়? না, ঘটনা অইলো গিয়া ভাই, আমি কই, গাঁওত মাইনষে মাতরা, তুমি বিয়া লাগাই দিছো। এখন টেকা পয়সা নাই করি, এর লাগি কিতা আমরারে বিয়াও লাগাই দিরায় না, নায় নি? হি? আমরা কিতা অলাউ থাকতাম নি, হি? এঙ্গো যাইন, বেঙ্গো যাইন, কইয়া ফুড়ি তাইনও যাইন, চিন্তা করো। ও মিয়া, ও চেহারা লইয়া বিয়া করতায় নি, আর তুমার বিয়ার বয়স অইছে নি, হি? সময় কালো ভুলিল চিলাই বিয়া করতায়, আর অনে বিয়া করতায়। যাও, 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 রাইবার দেখো গিয়া। এরে, আমার সাথে আইও না। টেকা টুকা লাগলে দিমুনে। তুমার টেকা, গুলি মারি তুমার টেকা। তুমি যাও, অন্য বাদে টেকা লইও আমার লাগি, হি। টেকা দিছি না করিয়ার লাগি না নি? টেকা দিলাইলে আপনে দিলাইলা নে। বুঝছো? যাইরাম গি আমি, আল্লাহর হাওলাত মতানরে করিয়া, বুঝছো নি? আমার বাগনা আছে, বাগনায় আমার তো দায় দায়িত্ব হকলতা নের, যাতে আমার মান সম্মান যেলা থাকে, আমি তো সবটা জানো আমার। আর তুমি, আমি সবসময় তোমার ফোনে যোগাযোগ রাখমু, সবসময় তোমার আমি খবর অন্তর রাখমু, কোনো চিন্তা করিও না। আচ্ছা, আপনে তো যাইরা, আচ্ছা, যাউক্কা, চিন্তা করইন না যেন, আপনে যেলাখান থইয়া যাইরা, ওলাখান পাইবা আমারে। আর বিশ্বাস রাখইন যেন, আপনার বিশ্বাসে কোনো মর্যাদা রাখইন না। তো বুঝছো, তা আমি তো আজ যাইরাম গি, বেশি দিন থাকতাম না, অবশ্য আইমু। নিজর শরীলর প্রতি, নিজর থাকা খাওয়া, মানে বাড়ির প্রতি সবকিছু তোমার দায়িত্বে, নিজ দায়িত্বে রাখবায়। আমার মান সম্মান যেলা থাকে, আমার বাগনা আছে, আমার বাগনায় সবকিছু দেখাশোনা করে, যেটা লাগে বাগনারে কইবে। আর আমি তো আর আছি, তোমার সব সময় প্রতিদিন তোমারে আমি ফোনে খবর আন্তর লইমু। তাহলে আমি যাই। মামা, বাড়ি যাও, সোনা, বাড়ি যাও। ওই, মামা, উঠা লো, একটা লো। সময় হয়ে গেছে। যাই কি? আল্লাহ আল্লাহ। ওকে। আইচ্ছা রে সুবীর, হুনছাইন? অউ যে সুজিবুরে আস্তা গাঁওত খালি বিয়া শাদি গাইয়া দের। অউ যে মেন্দি এগু বেবুড়া বেটা চাটনি চুলে উলে হকলতা জল অইগেছে, অগুরে দিলাইছে বিয়া করাইয়া। আমার যে কত সুন্দর গেটআপ, লাল কালার মারা, মেন্দি মারা, আমারে এখান বিয়া করাইয়া দিত না নি? ইতা তার খিয়ালও নাই। অগুতারে পাইলে একবার তা তুই মাতিস রে বা, এখান বিয়া আমারে করাইয়া দিতে কই। আচ্ছা, আমি সুজিতরে পাই, পাইলে কইমু। আচ্ছা, তে রে বা, খুশি অইমু রে বা, তুই যদি, এই ইয়ো, এই ইয়ো, কিগু, ওয়াদুদ, ও ভাই আয়, ও ভাই আয়, ও ভাই আয়। ওটা মামুনি বা? ওই, ও ভাই আয়, তোর লগে এক মাত বে, হুন। কও চাইন। অউ সুজিবুর লগেও মাতর মাঝে আছলাম, অউ সুবীরর লগে। এই। সুজিবুর লগে আস্তা গাঁওত খালি বিয়া গাইয়া দের, অউ মেন্দি যেনে, মেন্দিরে বিয়া গাইয়া দিছে বা। আমার লাগি এগু কইন্যা দেখতো না নি। আর হুন, তোর তো বিয়ার বয়স অইগেছে বে, বিয়া করস না কেনে বাউ? দূর, তুমরারে এর লাগি ভালা লাগে না, বিয়া করস না কেনে? সুজিবুররে কই জীবনে কইন্যা এগু দেখিয়া। বাবারে, তোমার অইলো গিয়া বুড়া কালো অখন ধরছে ভীমরতি, বুঝছো নি? আর আমি এবেদানে পড়রাম inter second year. অখন কিতা আমার বিয়ার বয়স অইগেছে নি? ও, হুন, তার বুলে বিয়ার বয়স অইছে না। আইজ বিয়া করলে কাইল অইবো হুরুতা চাইর গু। বুঝছি, তোর বয়স অইছে, ঠিক আছে, বিয়ার সাহস অইছে না। আচ্ছা রে বা, হুন, তুই বাদ দিলা। আর আমার লাগি এগুতা দেখ, অউ সুজিবুরর লগে মাত, মাতিয়া দেখ, আমারে এগুতা নি কুনু লাখান ব্যবস্থা করিয়া দিতায় পারো, অখান তাও করতায় পারো না নি তুমরা আমার লাগি। ওই বুঝরাম অউ সবতা, অউ মেন্দি চাচায় অলা এখান বিয়া করছইন, হুনছি বুলে সুন্দর সান্দর বুলে বউ ইগু। অখন গাঁওর যা বেটা ফুয়াইন আছইন, সব ঠিনতে গিয়া অনো বুলকা বুলকি করইন বেটার বাড়ি, বুঝছো নি? গাঁওর হকলেও জাননি, আমিও তো যাইরাম এক নজর দেখার লাগি। বুঝছি, তে আর যাইগি আমি অখন, বুঝছো নি বা? যাইতে কি নি? অয়। আচ্ছা, তে যা। আর আরক কথা রইছে। তুমি যুদি অখন বিয়া এখান করতায়, তে তুমার আগর বউ কিতা করবায়, আমার চাচি? দূর, ইগু আছে বে, ইগু বেকামা বে, ইগুর মাত মাতিস না রে বা, ইগু বেকামা। তুই কই যাইতে যা, আমি অউ সুবীররে লইয়া যাইতাম, দেখি আজকু আমি সুজিবুররে তুকাইয়া বার করমু। আয়, অউ সুজিবুররে আইজা জাল লাগান বার করা লাগবো। সুজিবুররে আগে, ওই যে সুজিবুর আগে যে সুজিবুর। হুন, হুন রে বা, আমার তোরে আমি বউত তুকাইরাম। তুই এগু কইন্যা দেখ রে বা, ওই যে মেন্দি এগুরে দিলাইলে, বেকামা এগুরে বিয়া করাইয়া। তুই আমার লাগি পারস না এগু কইন্যা দেখতে। বুড়া কালো ভীমরতি ধরছে তুমার, নায় নি? ও বা, তুমি বিয়া করতায়? চাচিরে কিতা করবায়? হ্যাঁ? এই, হুন রে বা, সুজিবুর খালি চাচি চাচি করিস না। তোর চাচি ইগু বেকামা বে, ইগু দি আমি কিতা করতাম বে? তুই আমার লাগি এগুতা দেখ রে বা, হুন বুঝ। ই চাচি চাচি খালি করিস না রে বা, সুজিবুর। ইগু বেকামা, ই বেকামা ইগুরে দি অর না। ও বাটা চাচা, বিয়া করতায়, চাচিরে ঘরো থইয়া। ইতা কুনু চাচিয়ে মানবা নি? হুনো, তুমারে এক বুদ্ধি দেই। অউ বেটিরে পারো না নি বার করিয়া ইতা করতো নে, হ্যাঁ? দিলাও না নে কুনুগুর লগ লাগাইয়া, হ্যাঁ? অউ তো মেন্দি ভাইর বউ তো হুনছি প্রেম করিয়া বুলে গেছেগি এগুর লগে ভাগিয়া। হউ মেন্দি ভাইয়ে বিয়া করছইন। তে তুমিও অলা চাচিরে দিলাও, এগুর লগ লাগাইয়া দিলাও। তো দিলাইমু নে এখান মাতিয়া। ওই, ওই, বালা এক বুদ্ধি দিছত। হুন, দেখ অউ বেটি এগুরে বাগাইতে পারস নি কুনু লাখান। ওটা দেখ যেন পাতলা ফুয়াইন কতগুনি বিরাইয়া দিতে পারো যেই লগে, ওগুতানি কুনুর লাখান যায় গিয়া কতগুর লগে। আর আমার রাস্তা কান্তা ক্লিয়ার অইলো রে বা সুজিবুর। দেখ রে বা কান্তা করতে পারস নি। এক দুগুতা লাগাইয়া দে করে দি যাতে তার লগে যায়গি। না বা ফাটা চাচা, ইগু আমার পক্ষে সম্ভব নায় রে বাবা। হুনো। ই ফুয়া ইগু কিগু? এই দূর, ইগু ভাতিজা বে সম্পর্কে। ভাতিজা নি? কুনু সমস্যা নাই। ওগুরে দেখো না নে, নিজে ফাম দিয়া। আমি তো রে বাবা, ই রায়বারি করি না, আর ই যে কাম কইরা, ইতা আমার দ্বারা সম্ভব অইতো নায়। ইতা একটা ফুয়াইন আছইন, ও তার তা কই। কার বউ কেন, কার বেটি কেন, তার লগে মাতা, তার সম্পর্ক করা, তার বাগাইয়া নেওয়ার। বুঝছো নি? আমি তো চাচির হরাইলে একগু দিলে ইতা মারি মাতিয়া তোমারে। ইতা গেরমা দেখিয়া দিমু, ইতা লাগি কুনু চিন্তা নাই। ওই রে বে, কইছো কথা খারাপ নায়। ভাতিজা তো সম্পর্কে। না রে বই, দেখি যেন ওগুরে নি আমি বুঝাই বাজাইয়া পারি। আর তোর লগে যোগাযোগ করমু নে আমি। তোরে দেখা করমু, আচ্ছা। দেখি, আচ্ছা। আচ্ছা, ফাটা চাচা, যাই গি? আচ্ছা, ওকে। আর আমি ওগুরে দেখি বুঝাই বাজাইয়া পারি নি, ওগুর লগে দিলাইমু বেটি এগু। দেখি দে, নাই রে ভাই, আয় রে ভাই, আয় রে ভাই, বুঝে না রে ভাই, বড় সমস্যার মাঝে আছি রে ভাই। ও মামি, ও তোমার লাগি একটা পান আনছি, কিল্লি পান আর কি, খাইও তুমি ওগু, তো ওগু, বুঝছো নি? ওই তো, আর হাছা একটা কথা কও গো মামি, তুমি আমারে কিতা দেখিয়া ভালা পাইছো? তোমারে আমার যে ভালা লাগছে, তোমার মামা তো বুড়া তুড়া মানুষ অই গেছইন, বয়স অই গেছে গি, আর ইলাখানো তো তার বিয়া করতে পারে না, রোমান্স করতে পারে না, ওই আর লাগে আর কি, তোমারে আমার ভালা লাগছে। আর বিদেশে তো থাকইন, তাইন ঠিক আছে, এখান। যাতে মামি, সত্যি কথা একটা নানি, আমিও মানে তোমারে যত দেখি নানি, আমার খালি ভালা লাগে। আচ্ছা, কইরা নি, তুমি আমারে ওলা ভালা পাও নি, আমারে তোমার ভালা লাগে নি? আমার সব সময় মানে প্রতিনিয়ত, আমি জানি না, আমি ঘুমাইলেও প্রায় সময় কাল্পনিক দৃশ্য যাই কি, মানে কল্পনা যে করে মানষে নায়ক নায়িকা ছবিত, আমি ওলা যাই কি, বুঝছো নি? তো তোমারে নিয়া আমি জানো নি, গতকালকেও ওলা একটা স্বপ্ন দেখছি, দেখিয়া বাদে সকালো মানে সারা রাইত মাতিয়া লাভ নাই, বালিশর রুইও কলগেছি বা করি লিছলাম। তো ও মামি, আজকে থাকি তো আর তোমার আর আমার মাঝে তো মামু ভাগনা সম্পর্ক ইগু নাই, আমরার তো নতুন সম্পর্ক, ইগুর তো একটা নাম দেওয়া লাগে। তুমি আমি, আমি তুমি, কিতা কও? বুঝছো নি? আমার মামুর যে কইতায় তুমি নানি, মামা এইন, তান আস্তাটা লাইফ ধরিও খালি ঠগা খাইরা, বুঝছো নি? সরল সুজা মানুষ তো, সারা লাইফ ধরিও ঠগা খাইরা, বুঝছো নি? ও দেখো তোমার যে কইতায় তুমি, তান পয়লা বউ নিজে ছাড়িল্লা, বেটি একটু সমস্যা আছিল বেটির, বুঝছো নি? সারা সমস্যা খালি জঞ্জালি ঝগড়া করতো, ও বাদে ছাড়িল্লা তাইন। মাইর দরবার সবসময় লাগি থাকতো। আর বাদরগু কিতা অইছে জানো নি? ইগুর এফআইআর আছলো আলামিন করি এগু ফুয়া, ওগুর লগে। বাদে ওগু গেছে গি ওগুর লগে ভাগিয়া। আর অখন তো তুমি অই গেলায় আমার, বুঝছো নি? আমরা তো যাইমু গি। কিছু টেকা পয়সার দরকার আছে, বুঝছো নি? অখন গিয়া থাকমু কই আর খাইমু কিলা? আমিও যেলা লারা, তুমিও ওলা। তো দুইজনে আমরা চলমু কিলা? তে অখন কইলো গিয়া ও একটু পুঞ্জি পাতা আমরার জোগাড় করতে অইবা, বুঝছো নি? ইগু তুমিও করা লাগবো। তে উঠি যাই তো, বাক্কা সময় তো ওই আজকে গপসপ করলাম, বুঝছো নি? তো যাই কি তো আর গিয়া বাজার খানো করিয়া লই আই তো। ওই যে হোয়াটসঅ্যাপো দিও তুমি ওগুন খরচ কিতা কিতা লাগে, আর তোমার লাগি কিচ্ছু আনা লাগবো নি? আনিলে পিয়াজি। পিয়াজ, এক পিয়াজি তুমি মজা পাইছো। চানা পিয়াজি। আমি কই ফুচকা আনতাম আছলাম পার্সেল তোমার লাগি। অখন তুমি কইরা চানা পিয়াজি। আচ্ছা যাও, আনমু নে, তে আর না, আমার চানা পিয়াজি বেশি ভালা লাগে, আর টক কিচ্ছু আনি। আচ্ছা, তে আর অখন যাই কিন্তু আমি গিয়া আবার খরচ টরচ লইয়া আইতাম, তে যাই। আই ভাই, গিয়া কিতা, তাই না বই দে। ওই, ওনো ভালা অইবো। কিতা খবর আনতো? খবর আর কিতা? তোর খবর কিতা, ক চাই? ওর তো কিতা? তোর গাঁওত কতটা দেখরায়, দেখরায় না, এটা মেন্দি ভাইর এক বউ দিয়া। ওই, ওই, এই বেটার এক ভাইগ্য দেখ। কইবরও অ্যাক্টিং, পারও অ্যাক্টিং। আর দেখ তো বেটায় কত সুন্দর এক বউ। সত্য হইছে না, এটা ভাইগ্য লাগে, ভাইগ্য লাগলে কি তুমি? তাইন নু আরো ফাঁসি গেছইন দিকানে। কিলা ফাঁসলা? গাঁওর জোয়ানে, বুড়ায়, লেতরে, সব কিন্তু বেটার বাড়ির সাইডে দিব। খালি উকি। যে সময় যাইবা, দেখো দুগু চাইরগু আছে নি না। ওই, গাঁওর সকলটে বুলকি মাররা, আর তুমি ধোয়া তুলসী পাতা। ও তো বন্ধু, তুমি একখান কথা কইলা। এই। দেখ দেখা শিখ শিখা। গাঁওর সবে ইতা করে লাগি আমি তো অত মন মজাইছি না, কিন্তু আমিও দেখ দেখা শিখছি, আমিও তারা চাই লাগি আমি আস্তে আস্তে বুঝরাম, বুঝরাম, সব তো বুঝরাম, তলে তলে সকল তো। দূর বেটা, আমরা বুলকা বুলকি করে কিতা করতাম? কাম যেবায় অওয়ার ইবায় অই গেছে। কাম যেবায় অওয়ার অই গেছে বলতে? মানে তুই তার বাগনা ইগুরে চিনস না? ও আতিক যে? হ্যাঁ। কিতা অইছে? ইগুর লগে তো পুরা ইগে কাম লইলিবা, ও উদ্যোগ একদিন কইতে হুনিলিবা। ই কিতা কস? সবার কান খাড়া অইবো, ও হুনিলিবা ও। ওই, ওই রে, বুঝছি এখন। পয়লা বেটি যে, বেটার ইগু ছাড়িল। খালি মাইর করতো না। মাইর করতো খালি। হয়। এর বাদর বেটি, হুনলাম ভাগিয়া গেছে গি। অখন কুনগু যাইবো ভাগিয়া? ওই তো হয়, হয়। বেটার কপালে এখান খালি ও বাগরা। তাই খালি বাগা তো আছে। ওই, তুল বেটা আমারে। তুই এক ফুটারে, ও তোরে কিতা দিত? পড়ি গেছে ওটা তো। ইয়ো, মামায় ফোন দিছলা নি? ও, তাইন তো ফোন দেইন, মাতইন, ভালা আছইন। আমারও কিলা লাখান লাগের, ইতা কিতা কইতাম তুমারে। আইজ তো আর আমার মামা তো আর এখন আমার মামা নায়, এখন তো আমার হতিন অইগেলা। আচ্ছা রে, শুনো না, তান বুড়া তুড়া অই গেছইন, অনো তো বিদেশো আছইন, ভালা লাগে না। চলো না, দুইজন যাইগি পুরানো। বিয়া করিলাও আমারে। আমি আর ই বুড়া বেটার ঘরো থাকতাম না, ভালা লাগে না। এই মুখি দেখি তো, আমি তুমারে না আগে কইলাম। আচ্ছা, পয়সা টয়সা কিছু আছে নি তুমার কাছে? পাঠাইছইন টাইছইন নি? এরে, তুমি যে টেকার কথা কইরা না নি, আমারে ফোন দিয়া কইছইন যে ও মাসর 10 তারিখ টেকা দিবা, বুঝছো নি? ওই, আমিও ইখান চিন্তা কররাম। টেকা পাওয়ার পরে আমি তুমারে ফোন দিমু, আর যেদিনকু টেকা পাইমু, এদিনকু দুইজন কুনুবাদি যাইমু কিনে। ইটা তো একটা বিষয় আছে, ইখান ঠিক আছে, আমার মনর কথা আখান কইছো ঠিক আছে, কিন্তু যাইতে গিয়া আমরা মানে পয়সারও দরকার, এই হিসাবে যদি দিলাইন, তে আর আল্লাহর আল্লাহ কুনুবাদি যাইমু। ওই, আমিও চাইরাম না, ই বুড়া বেটার ঘর আর করতাম, বুঝছো নি? টেকা পাইয়ারলে দুইজন কুনুবাদি যাইমু গি। আচ্ছা, তে আর ইয়ো সন্ধ্যা অই যার, এখন উঠি যাও, তুমি গিয়া রান্দা বাড়া করতায়, তে আর উঠি যাও। আচ্ছা, আচ্ছা। যাইগি তো। সালামু আলাইকুম। ওয়ালাইকুম সালাম। ও দেখো মেম্বার, আমি ইয়া তুমারে মন মন তুকাইরাম, পাই না, পাই না। ও যে মেন্দিয়ে গিয়া বিয়া করছে দেখছো নি, গেরমা এক ফুরি কইতে নি আনছে, আর গাঁওর অকল ফুয়াইন্তে জেংরা জেংরা হঠাৎ বড় ফুয়াইন্তে গিয়া খালি উকি মারইন, খালি উকি মারইন। ওটা দেখো নানি, ওটা তুরা গিয়াল নজর করো। ওটা গাঁওর ফুয়াইন্তে যে ই যে এটা আলত লাগাইছইন না রে, ও যে আইনে এক বিষ আছড়াইছে কইতো নে, মনো কয় সুন্দর এক ফুরি আনছে। আর ফুয়াইন্তে খালি বুলকি দেইন, ওগুতা খিয়াল করিও। মেন্দি বেটায় বিয়া করছে একটা অ্যাক্সিডেন্ট ঘটিয়া। বেটার বউ গেছেগি বাগিয়া, ও বিয়া করছে। গাঁওর হুরুত্তাইন্তে ইতা কররা বুঝের না। তার লগে তুমি যে বুড়া বেটা অইয়া ইতা করো, তুমার ইখান তেমন নি রে বাবা? তুমি তো বেটা এখনো খাইছলত তুমার বদলিল না। বুঝলাম না বেটা, আমরারে মেম্বারি করবার দিতাইন না, না। ইটা বিচার আচারে আমরা দেখমু নে, তুমার খাইছলত খান তুমি ঠিক করিলাও। এরে হুনো মেম্বার, ও যে তুমি কথাটা কইলায়, ওটা ঠিক কইলায় নি তুমি? গাঁওর ফুয়াইন্তে বুলকি মাররা, চেংরা ফুয়াইন্তে, আর আমিও যে ওটার লগে গিয়া বুলকি মারি দিমু, ইটা তুমি বুঝলায় কিলা? তে ওটা ফুয়াইন্তে মনে কয় তুমার কানো দিছে, নউ যে রাস্তার কান্দাত রাস্তা দিন বইতা কইন ফুয়াইন, ওগুনতে মনে কয় তুমার কানো দিছইন, আর তুমিও বিশ্বাস করি লইছো। আমি ওটার মানুষ নি, ওটার বয়স রইল নি আমার? চাচা, তুমারে মায়া করি, বুঝছো নি? আমার গেছে খবর আর, বিনা বাতাসে গাছর পাতা লড়ে না রে বাবা। হুনরাম বিয়া এখান করতায় তুমি, তুমার ওটার বয়স রইল নি? হুনো মেম্বার, জ্ঞান দিও না, বুঝছো নি? আর তুমি যদি করতায় বিয়া খান করিলাও, ও সুজিপুরে বিয়া করাইয়া দের তাপে। তুমার বেটা এখনো খাইছলত ঠিক অইলো না রে বাবা, বয়স তো কম অইছে না। যাও, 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 বিয়া করো, যাও তুমি। খাইছলত ঠিক অইলো কি না অইলো, তুমারে কওয়া লাগবো নি? পাইবায় নে ভোট, ও না ইয়া জ্ঞান দিরায়, ও আমার এক ভোটে তুমি ফেল মারবায় ও। দেখ বে, দেখ, এই কমেন্ট করছে, কমেন্ট করছে। ও দেখে নি। হায় আব্বা, বেটা। এই বেটা, এই ওয়াদু, দৌ দেখো, তোরে পাই না। আমি বউ দেখি বে, তুই রে বা, কিতা করলে বে? আমি যে মাতছিলাম ওখান, ও যে কইছিলাম বে, বিয়া খান করতে, তুমরা দিয়ে গুরু বয়স কম অইছে নি বেটাইন বে, গিয়া না, মেন্দির বাড়িত গিয়া না, বুলকি মাইরে ওগাটো পানি খাও, আর বিয়া খান করো না কেনে দিয়েছে নে? না রে বাবা, তুমার বিয়ার বয়স অইছে, আমরার বিয়ার বয়স অইছে না এখনো। তে আমার কথা তো কইরাম ও বে, তুমরারে আমার লাগি গুরুত্ব দেখিয়া দিতে পাররায় না। তুমরাও করতায় পাররায় না। এই দেখো আমি। আমরা এবো বউত বিয়ার বয়স অইয়া গেছে। তুমি যেনে মেন্দি ভাইর বাড়ির ওবায়দি উকি সুকি মারো, ইতা না করিয়া বিয়া খান পারা রায়বার এগু ধরিয়া বিয়া খান করো না আমি। দূর রে, দূর। কিগে কইছে বে আমি না মেন্দির বাড়িত বুলকি মারি? আর বাঁচতে না, আমরা সবটা জানি। দূর রে, দূর রে, মাতিস না রে বা, দূর রে, দূর রে, মিছা মাতিস না রে বা, দূর রে। মেন্দির বাড়িত আমি যাইমু নি বে। দূর রে না। না, তুমি মিলে না, তুই না, তোমার অনেক ডাইছে কেন, বইটা কেন? আন্দাজি এক বদনাম উড়াইস না রে বা, হুন, হুন, আমি তোরে কই, মেন্দির বউ কে সত্যি সুন্দর আছে। এগুলো তুমি সুন্দর বুঝলাই গেলা, তুমি যাও না। দেখছি বেদির, না, ছোট করে যেদিন বিয়া করে ওদিন দেখছি, হুন। ও, ওলে এগু সুন্দর দেখে দেখত না, নে পাসনি। ও, এই হুন বে, এই হুন, ও যে সুজিপুর, সুজিপুর ওগে বিয়া লামাইয়া বরিলা রাস্তা গাঁওত খালি বিয়ার বিয়া, বুঝছো নি? ওগুরে একটু সাল্লা মাল্লা দেও বে, দিও গে, দিয়া গো কইন্যা দেও না, নে। আরে, এক কাম করো। আমরা কাম বুঝমু নে। তুমি সুজিপুর যে তান লগ ধরো, তাইন যদি তোমার বিয়া লামাই লইতে পারো, বাদে না আমরা দেখমু নে। অবশ্যই। আমি আমার কান চিন্তা করতে পার, তোমরা তোমরার কান চিন্তা করবায়। ঠিক আছে বেটাইন, আচ্ছা যাও, তোমরার ওখান বুঝি লইছি, তোমরা হো ঘাটো গিয়া পানি খাইবায়, মেন্দির ঘাটো। মেন্দির ঘাটোর পানি মজা, হনো গিয়া পানি খাও, যাও, যাও। আমরা যাও কি রে বাবা, ইনার বুঝে। তুমি খালি মুখ দিয়া মাত কথা। কই দেও, কইলাও কি? আমরা যদিও কিছু কিছু হয়, আমরা বয়সর লগে ঠিক আছে, তোমার ইতা খাটের না। বয়সর লগে খাটের না। আচ্ছা, দে যাও, তুমি তাইন বয়স অইলে করবায় নে, আর আমি আমার করমু নে। ঠিক আছে, যাও, যাও, আমি পাইমু নে, পাইমু নে। পুরান পাগলর বাদ জুটের না, নয়া পাগলর আমদানি। হ্যাঁ? মুড নষ্ট করিছে বেটায়। ও দেখো, মেন্দি ভাই, এই দেখো, তোমারে রে বা, কুনদিন আইলায়, দেশো কুনদিন আইলায়? ও ফাটা ভাই, গত সপ্তাত আইছি দেশো। মন মানসিকতা সে বেশ বালা নায় ভাই। মন মানসিকতা বালা থাকবো কিলা? ঘরো উন্দুরে গাতা গুদিলিছে, গেরমা ফুরি এগু, ফুরির বয়সী এগুরে বিয়া করছো মিয়া। হেতই একটু বয়স্ক দেখিয়া মহিলা এগু বিয়া করতায়, তেউ বেটি টিকতো। খেজমা ফুরি এগু আনছো, ইগু টিকবো কিলা? ইগু তো যাইবো বাগনার লগে। কিতা কও রে ফাটা ভাই, তুমি টিকবো কিলা? তে মাইনষর টিকে কিলা? লন্ডন থাকি তিন বিয়া করিয়া আইয়া দেশো নাতিনর বয়সী মেয়ে বিয়া করিয়া, ইগু টিকে কিলা? আমার কপাল মন্দ ভাই। আমার পয়লাখান অ্যাক্সিডেন্ট ঘটলো, বাদরখান গেলগি আরেকগুর লগ ধরিয়া। ইখান আমার কপালো যা আছিল, আমি গেছি গি বাগনারে দায়িত্ব দিয়া গেছলাম। অই গেছে ঘটনা, আমার কপালো যা ঘটার ঘটছে। কিন্তু কাউরে কওয়ার নাই, বাজারো যাইতাম আছলাম, শরমে বারইরাম না। তুমি দিরায় রে বা ভাই আমারে ফাটা ডুল বাড়াইয়া। বাগনারে দায়িত্ব দিছলায়, বাগনায় সঠিক দায়িত্ব পালন করছে। তোমার বউ লইয়া ভাগিয়া গেছে গি, বুঝছো? মেন্দি ভাই, তোমার ইখানো মনো করিলাও, তোমার দোষ নাই, তোমার সব ইতা কর্ম, বুঝছো নি? কর্ম ভাই, কর্ম। ফাটা ভাই, কইরায় ঠিকউ। আমার কপাল মন্দ। আমার যে দুর্ঘটনা ঘটছে, কারে বিশ্বাস করতায় দুনিয়াত? বিদেশ থাকি যারা লন্ডন আছে, এরা তিনখান চাইরখান বিয়া করিয়া আইয়া নাতিনর বয়সে বিয়া করে না নি? করে, করে। আইজ তুমি আমারে আঙ্গুল দিয়া মাতরায়, বাগনারে বিশ্বাস করি দিয়া গেছলাম। আমি হুনো মেন্দি ভাই, হুনো, আমি তোমার কথা কাটিলাই, আমি তোমারে আঙ্গুল দিয়া মাতরাম না। বিষয় অইছে, এই যে নে ফুয়ায় যে কামটা করছে, ইটা সঠিক করছে নি? ইটা ঠিক করছে না। তোমার ও বাগনা ফুয়ায়। ভাই, আমার কপালো বাজারো বারইছলাম, বাজারো যাইতাম, শরমে মুখ দেখাইতাম কিলা? আমার বাগনায় যেখান কইল, কারে বিশ্বাস করতাম দুনিয়াত? চাইরাম যাইমু গি আর বার ঘুরিয়া, বাজার উজারো যাইতামও নায় আর। আমি কই, মেন্দি ভাই, তুমি ইনো টেনশন করার কুন্তা নাই, বুঝছো নি? তুমি নিঠান্ডা চলাফিরা করো, কেউ তোমারে শরম দিতো নায়। গাঁও দেশর সবে জানে তুমি মানুষ বালা, সাব্যস্তর মানুষ। আর রে কমিন, কমিনি করিয়া গেছে তোমার বউ লইয়া, বুঝছো নি? আর আরোটা জিনিস অইলো, প্রত্যেকেও নিয়ম অইলে একটু খেয়াল করি চলাফিরা করতো, তার বয়স মিলাইয়া একটু বিয়া শাদি করতো, বুঝছো নি? বয়স্ক বেটা, বয়স্ক দেখিয়া একটু বিয়া করতো। ই গেরমা ফুরি এগু বিয়া করতো কেনে? বুঝছো নি? তে তুমারও কিছু দোষ আছে, ভুল করছো, ভুলর প্রায়শ্চিত্ত পাইছো, বুঝছো নি? এখন তনে যাতে আর কুনু মানুষে, আমরা ভুল করছি, তুমি ভুল করছো, আর যাতে কুনু মানুষে ভুল করে না, ভুলটারে একটু সংশোধন করিয়া চলাফিরা করে, যেন প্রত্যেকটা মানুষেও বয়স মিলাইয়া একটু বিয়া শাদি করে, বুঝছো নি? আরো এক বিষয় অইলো গিয়া, অউ যেনে বিশ্বাসর ঘাতকতা করা, ওই জিনিসটা বড় বাদ জিনিস। ওটা তো যাতে মানুষে বিশ্বাস জিনিসটা করতে অইলে বুঝিয়া শুনিয়া করে, যেসারে তেসারে বিশ্বাস করলে কামে আইবো নি? আপন ভাগনা ফাটা ভাই। ওই, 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 আপন ভাগনা, আর কারে বিশ্বাস করতায়? বুঝছি মেন্দি ভাই, তুমার দুঃখ আমি বুঝছি রে বা, তুমারে আমি পারাম না, তুমি তো, আমি তো খবর লইতাম না, তুমি কুনদিন দেশো আও যাও, তুমার তো ইটা ঠিক নাই, বুঝছো নি? তুমি কুনু চিন্তা করিও না মেন্দি ভাই, নিশ্চিন্তা চলো, নিশ্চিন্তা চলো, যাও, বাজার হাটো যাও, আমি তুমার লগে আছি। আর বিশ্বাস করতে অইলে আর মানুষরে বুঝিয়া শুনিয়া বিশ্বাস করো।